안녕하세요. 주현신당입니다. 선생님은 연하를 만나보셨어요? 아쉽게도 없습니다. 연하는 어떻게 생각하세요? 연하를 남자라고 생각해 본 적은 없는 것 같아요. 그건 근데 성품의 차이야. 아 진짜요? 근데 연하가 좀 남자답고 뭔가 좀 어른 같고 하면은 괜찮다는 말씀이시죠? 약간 뭐라 그럴까? 나도 약간 내가 내 위주로 사는 스타일이니까 네네. 연하를 만나면 내가 다 해줘야 된다고 아. 생각을 해서 안 만났던 것 같아. 아, 그래요? 그리고 약간 기댈 수 있는 사람? 뭔가 의지가 될 것 같은 사람인데 네. 내가 이래저래도 연하를 안 만나면 이래저래 살아보니까 나이 많다고 신사는 아니다. 아 진짜요? 제가 그래서 연하 궁합을 한번 가져왔습니다. 그래서 이들 과연 잘 될 수 있는지 봐주세요. 잘 될 수 있는지. 네, 여자부터 불러드려볼게요. 잘 될 수 없어요. 왜요? 일단은 여자가 가지고 있는 기운이 너무 크고 네. 이 여자의 기운은 누른대 사람을. 사람을 누르는 기운인 거야. 아. 강한 여자인 거지. 네. 내공이 한 움큼이 있는 사람인 거지. 그럼 남자는 그런 게 부족한 사람? 이 남자가 이 남자도 가정을 이루고 살 수는 있는데 이 여자가 너무 강해. 아. 그러니까 너무 돼지야. 아. 이 돼지에 나무 한 그루밖에 안 돼. 아, 썸도 안 돼요. 뭐 누나 동생 사이로 이 여자가 잘 먹이고 입히고 해. 아, 네네. 사람을 들고 누가 와도 네네. PD님이 가도 먹이고 입히고 아, 그래요? 사이즈가 너무 높아. 아, 너무 커. 진짜요? 응, 높아. 응, 우리 신혼만 했어. 너무 사이즈가 높아서. 그 여자는 여자는 한 번도 결혼을 한 사람이 아니고요. 남자는 한 번 갔다 왔어요. 아니 남자는 가정을 이룰 수 있어. 네. 근데 좀 우유부단하고 소심하고 좀 자기 고집이 이렇게 자기 개념이 좀 남하고 소통이 안 되는 그 개념이 있기 때문에 네. 깨진다 이렇게 얘기가 나오지만 또 이룰 수는 있어. 네, 네, 네. 근데 이 여자가 안 돼. 근데 이 여자는 왜 안 돼요? 왜 한 번도 안 했어요? 그냥 사주가 너무 좀 넓어. 돼지처럼 너무 크고 강해. 너무 그리고 남을 누르는 사주야. 이 기본적으로 대스님 되는 사주지. 아, 진짜요? 그래서 한 번도 안 한 거예요? 그게 그치, 기회가 없었어요. 팔자에 없는 거지. 팔자요? 그러니까 내 사람을 거둬야 되는데 사람을 거두고 살았겠지. 이 지인은 많을걸? 인기도 좋고. 그렇지 않아? 옛날에는 진짜 많았어요. 이분. 지금도 뭐 연예인으로 알고 있으면은 네. 많았다 보지만 일반인으로도 괜찮아. 아, 그래요? 이 사주가 너무 높아. 아, 이 나이랑은 상관없이 네. 이 여자는 그냥 지금 자기가 지겨워서 사람을 밀어내겠지. 하도 사람이 많았으니까. 네네네. 디고 하니까. 네네네. 근데 그래도 사람이 있고 여러 사람을 이렇게 오는 사람 안 맞고 다 챙기는 거야. 아, 음. 지금 약간 방송썸이에요, 방송썸. 방송성. 방송용 썸인데 진짜 진심을 알고 싶어요. 남자의 진심과 여자의 진심. 근데 남자는 뭔가 미래에 대한 불안감이 좀 높은 것 같으니까 방송에 불러주니까 열심히 하는 것 같고 여자는 뭐 그 마찬가지인 느낌이지만 그래도 사람을 좀 더 좋아하는 것 같고 아. 인간적으로 사람을 좀 대하는 면모가 있고 그렇기 때문에 감정적이고 서운하고 상처받고 속상하고 하는 거지. 아, 그래요? 근데 사람이라는 게 자꾸 만나다 보면 좀 바뀔 수도 있잖아요. 지금 벌써 한 3-4번은 막 이렇게 방송에서 계속 붙여주려고 하거든요. 안 될 것 같아. 그래도 안 돼요. 안 될 것 같아. 그러니까 나 너랑 사귈 거야, 너랑 잘 거야 하고 침실에 들어가도 막상 그런 일이 잘 이루어지지 않는 거지. 야야 너랑 안 되겠다 막 이렇게 돼버리는 거지. 아, 진짜. 그리고 이 여자는 네. 연애가 다 구설이에요. 왜요? 자기의 썸과 이런 자기의 로맨스, 자기의 사랑이 가족도 그렇고 연인도 그렇고 다 구설이에요. 힘들어. 아, 그래요? 네.
그래서 한 번도 못 들어. 자기가 다 거둬야 되는 사람이야. 자기가 너무 높은 거야. 그러니까 왕의 신분인 거잖아. 자기가 다 이렇게 거둬야 되는 거야. 그렇기 바뀔 때문에 수는 없어요, 그거를. 대스님 사주라니까. 대수님 사주다. 남자가 만약에 진짜 적극적이면요. 아, 적극적인 뭐에 딱 그 결정된 순간에서 이거 아닌 것 같다 이래버리는데. 그리고 상황이 뒤틀려 버리고. 이거는 빨리 알려드려야 더 재밌을 것 같아요. 이거 할 얘기가 좀 많아요. 아, 그래요. 여자는 안문숙 씨. 안무숙 했었잖아. 어? 했어요? 했었어. 누구야 남자는? 임원이요. 이 사람은 했어요. 이 둘이 했었었나? 아니 안 했어요. 둘이 둘이는 안 했을 거야, 그치? 따로따로 한 것 같아요. 근데 임원이는 많이 했고 안문숙도 한 번 했었어. 근데 재밌는 얘기 하나 드릴게요. 선생님 임원희 씨 옛날에 1년 전에 보셨거든요. 짠하다 그랬지. 뭐? 에? 짠하다 그랬잖아. 네. 뭐라고 했는지 정확히 기억나세요 그때? 이 사람 제가 여자가 있는 것 같다 그랬어. 뭐 그것도 그건데 이 사람 그럼 어떤 사람 만나야 돼요? 그랬더니 선생님 누가 뭐라고 했는지 기억나세요? 갈비집 사주나. 밥 해주는 누나 만나고 있어요. 근데 누나를 만난 거예요. 나 너무 소름 돋아가지고. 맞아, 밥 해주는 누나, 고깃집 하는 누나, 뭐 장사 누나 만나면 근데 했나? 이 누나가 딱 약간 그런 스타일인 거예요. 그래서 나 너무 소름 돋아서 가져왔어요 이거를. 아, 그렇긴 한데 안문숙 씨야. 아니 어떻게 그렇게 딱 얘기했길래 아니 저는 무슨 얘기 말씀을 하셨나 막 찾아봤는데 딱 그걸 얘기를 한 거예요. 그래서 너무 신기한 거야 이게. 그래서 한번 가져와 봤어요. 임원희 씨는 네. 일단 임원희 씨 이상형 아닌 것 같아. 이 사람 생각보다 눈이 높아. 아. 생각보다 여성하고 생각보다 그러니까 내가 그런 여자를 만나야지 좋다는 거지. 네. 팔자가 4 나오니까 그런 여자를 못 찾아가잖아. 그러니까 이 남자가 원하는 여자는 또 여성한 여자야. 이쁜 여자 좋아해. 아. 내 외모랑 상관없이. 그때 선생님 막 모성 얘기하고 막 이런 거 얘기를 그치. 했거든요. 근데 선생님이 말씀하신 거는 이 사람에 잘 어울리는 사람인데 그치. 이 사람이 원하는 방향성은 다르다. 그렇지, 다르지. 이 남자는 지금도 소개도 받고 또 부모로 인해서 뭐 누구로 인해서 또 썸도 타는 여자도 있고 막 그렇단 말이야. 근데 그걸 말하지 않지. 자기 키워드잖아. 자기가 모태솔로처럼 이렇게 살아가는 키워드인데 그걸 노출하진 않지. 거기서 애를 먹지. 캐릭터가 깨질까 봐. 맞잖아. 그거 아니면 잘 살면 불러주겠어? 오. 안 불러주지? 안문숙 씨는 안문숙 씨 사주가 내가 그때 살짝 기억나는 게 외롭고 뭐 힘들고 이런 사주인데 이 여자가 살아가는 시절에 지인의 도움은 받을 수 있지만 이게 자기 남자는 조금 어려워요. 이게 구설이에요. 이 여자도 많이 시도를 했던 것 같아. 근데 늘 뭔가 구설이고 하자 있는 남자고 문제 있는 남자고 막 이렇게 되는 거지. 근데 지인은 굉장히 높거든. 오지랖도 굉장히 높고. 근데 진짜 너무 한 번도 안 했는데 그 TV에 나온 걸 봤는데 안문숙 씨가 얼굴이 젊어져. 나도 한 번 봤었는데 이뻐지긴 했더라. 아니 저는 약간 징그러웠는데 약간 너무 막 우리 엄마랑 동갑인데 막 피부가. 여자의 관리는 끝이 없지. 아 그래요? 근데 아마 이 어려서 이쁘다는 말을 많이 못 듣고 외로움에 자랐기 때문에 그렇게 한번 시도했을 때 주위에서 예쁘다 소리 들으면 계속 그렇게 하지. 안문숙 씨는 그러면은 어떤 사람을 만나는 거를 지금 봤을 때는 올해도 연인은 없는 것 같아요. 오히려 과거의 남자를 못 잊고 있는 것 같기도 하고. 과거에 만났다. 오히려 내가 예전에 못 이룬 사랑에 대해서 늘 기다림이 있는 것 같고 새로운 사랑에는 두려움을 갖고 있고 또 팔자에는 남자가 비어 있고 하는 일은 또 거침없이 할 수 있고 뭐 음식 장사하든 뭐가 할 수가 있는데 지금에 와서 인맥을 발휘는 하지만 지금은 우리나라의 어떤 시장 흐름이 원하는 스타일이 아닌 거지. 근데 또 시간이 지나서 또 한 번 또 반짝 뜰 날은 와요. 진짜. 반짝 또 방송에 계속 노출되는 날은 오는데 지금은 아니지. 조금 더 기다려야 될 것 같아요. 안문숙 씨가 근데 이렇게 남자랑 이렇게 뭔가 프로그램을 하고 이런 걸 좀 몇 번 하세요 계속. 그런 걸 보면은 결혼은 진짜 하고 싶은 건 맞으신가 봐요? 지금은 내려놓은 것 같은데 예전에는 많이 하고 싶었고 아이도 갖고 싶었던 것 같아. 근데 그게 이제 이 사람의 사랑과 가족사와 자기 로맨스, 자기 인간관계에 대해서는 오지랖은 넓지만 늘 구설이 있다. 그렇기 때문에 잘 안 풀린다. 그거는 이 여자가 남자를 못 다루는 것도 있지만 너무 믿어주는 것도 있고 너무 기다리는 이 버릇도 있지만 사주
안에 좀 막았겠다. 팔자가 좀 사납다. 이렇게 되는 거지. 너무 큰 땅, 빈 땅이다. 대지다. 거기에서 나무 한 그루가 자라나도 또 숲 많은 데로 도망간다. 안타깝네. 되면 되지. 뭘 안타까워. 일적인 것 좀 물어볼게요. 앞으로 이들 뭐 어떻게 될까요, 일적으로? 임원희 씨는 지금 당장은 꾸준해요. 아, 근데 이 남자도 늘 구설 조심해야 돼. 근데 희한하다. 여자 구설 조심하래. 그래요? 자칫 잘못하다 이 남자도 3년이 있다. 삼재잖아? 네네. 그치? 3년 정도 있다가 삼재인데 이 남자 자칫 잘못했다가는 잘못 이 아랫돌이 흔들었다가는 구설 올라요.